땡굴! 땡굴! 예? 노래 좀 불러봐. 왜요? 노래 부를 사람이 필요해. 직접 부르시면 되잖아요. 아, 이 목소리로 노래 부르면 목이 아파. 네가 좀 불러줘. 아무 노래는 상관없어요? 노란 나비라는 노래 불러줘. 노란 나비요? 전 그 노래 들어본 적도 없는데요. 걱정 마. 내가 이 요술기타를 치면 네 입에서 노래가 술술 나와. 마치 이 노래를 많이 들어본 것처럼. 간다. 하나, 둘, 셋, 넷! 유난히도 화창하던 어느 여름날 노란 나비 날아와서 내게 하는 말 한 걸음 또 한 걸음 꿈을 향해 가보렴 그 항마디 남기고서 날아간다네. 연기고서 날아간다네. 잠시か기를 gun해. YesieH. 노란 나비 날아간다네. 피 케이지만 이 노래는 짜장예요. Rabbука 가 미침ple. 요란 mos seasoned stick에